안녕하세요. 어, 이따 와. 누나 왔어? 야, 너 오늘도 수영 그대로냐? 이게 내 트레이드마크 걸러. 너 연락한 거 아니지, 오늘? 어, 그랬어. 괜히 난 네 결혼식장에서 그 사람 마주치고 싶지 않다. 왜 이러는데? 억울 보면 너무 좋을까 봐서 그러는 거지? 마음 흔들릴까 봐 겁나서. 웃기고 있네. 내가 누나를 모르냐? 이 정도 했으면 됐어. 벌써 못 본 지 몇 달 됐잖아. 너 만에 하나라도 오면 죽을 줄 알아. 결혼식이나 신랑은 죽이면 안 되지, 누나야. 아니, 난 내가 데리고 산다. 아휴, 정말 결혼식 날. 그러니까 부르지 말라고, 알았어? 송이 언니, 빨리 와. 어, 알았지? 어디야, 어. 하여간 저런 막가파가 없어요. 어, 명아. 왜 안 와? 어서 와라, 어서. 어, 맞게 온 거 같다. 어, 맞게 온 거 같다. 어, 맞게 온 거 같다. 어, 올라가. 어. 누나 왔지? 네. 뭐야? 아우, 예뻐요. 잘 지냈어? 응. 어. 어, 난. 저기 그냥 오늘. 안 오려고. 뭐 종혁이도 오지 말라고. 나 때문에 우리 식구들한테 연락 안 했다고. 근데 그게 그래도. 종혁이는 나한테 또 둘도 없는 친구잖아. 그래서 부조라도 내 손으로 직접 해야 될 것 같아서. 그래, 그럼. 잘, 잘 지내고. 아, 아람이, 우람이는. 자, 잘 있어? 어. 보고 싶으면 나 없을 때 와서 보고 가라. 그래. 그래. 그러, 그럴게. 갈게, 그럼. 응. 이거 좀 부탁할게. 그래. 자기야. 얼굴에. 뭐 좀 바르고 다녀라. 얼굴이 그게 뭐냐. 밥이라도 좀 제일 챙겨 먹고. 어. 그래. 그래도 나 챙겨주는 거 자기밖에 없네. 고마워. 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 어리석죠 나랑 사랑 그대가 느낀 것처럼 참 모자랄 뿐이죠 끝낼까요 그게 더 좋을 것 같아 그래요 나도 알죠 나조차도 내 모습 감당하기가 그리 쉽진 않네요 사랑할수록 멀어지는 게 사실이며 믿을게요 이게 끝이라면 마지막 떠나는 그 순간만 조금은 아쉬워해요 소리 없이 떠난다면 남은 게 하나 없겠죠 미안하단 한마디 말도 어느 사람은 남아있지만 제발 한 번만 예전의 그런 말투로 말해줘요 정말 끝인가요 정말 끝인가요 아니 다시 시작일 뿐이죠 그렇게 믿고 싶은데 내 마음도 내 사랑도 보여줄 그댄 없네요 보여줄 그댄 없네요 보여줄 그댄 없네요 그댄 없지 그렇게 touchdown 내 사랑도